오늘은 빅토리녹스 커스텀 사이버 슈퍼타임을 리뷰해봅니다. 가죽 케이스는 일반 바형이 아니고 수평 타입입니다. 허리벨트에 끼우면 세워지는데 약간 활동 시 걸리적거리긴 합니다. 이건 수평으로 캐리가 돼서 조금 더 편안합니다. 이번에 만든 커스텀 제품이 살에 열었다 간성 맞춤입니다. 시계 플라이어와 가위 그리고 사이버 툴과 나이프와 콤보 툴로 일렬을 줄였습니다. 데스크용으로 포커스를 두고 가장 사용 빈도가 높은 툴로 구성해봤습니다. 콤보 툴 덕분에 두께는 2.7cm 정도입니다. 무게도 140g 정도라 가지고 다닐만 합니다. 여름철 시계 차는 걸 싫어해서 와치를 배치했고 시한성을 높이려고 아라비아 숫자 부품으로 커스텀했습니다. 역시 유심핀을 선호해서 유심핀으로 바꿔 끼웠습니다. 슈퍼타임 부품인데 시계가 있으니 아무래도 활용도가 올라갑니다. 일렬을 줄여준 콤보 툴입니다. 작은 나이프 대신 넣어서 병따개와 캔따개가 해결되었습니다. 그리고 사이버 툴입니다. 별나사나 큰 사이즈의 나사 쪽이 해결됩니다. 빅토리녹스 하면 빼놓기 어려운 가위입니다. 그리고 맨 바깥쪽으로 플라이어를 배치했는데 이건 개인 선호도 때문입니다. 사무실에서 호키캐스 심 뺄 때도 잘 쓰고 3분 요리나 뜨거운 거 잡을 때 잘 쓰고 있습니다. 조립 과정입니다. 필요한 부품을 조립 순서로 배열합니다. 처음에 핀으로 하려다 핀 길이가 필요한 만큼 안 나와서 황동봉 리베팅으로 전환했습니다. 플라이어와 거위 등등 커스텀 부품입니다. 콤보 툴로 이 부품들을 대체했습니다. 조립하고 와치 때문에 색다른 중간 부품을 마지막으로 넣습니다. 리베팅 할 땐 이바로 적당히 황동봉을 끊어주고 작업합니다. 딱 맞춰 끊기가 힘들어서 줄로 머리를 좀 갈아주며 조정합니다. 다 조립했습니다.
시계 볼 때 쏙 빼면 됩니다. 지난번 커스텀 제품인데 용도에 따라 사용하면 됩니다. 다마스커스 날이 보기 좋습니다. 커스텀은 사용자가 원하는 부품 툴을 선호하는 대로 사용할 수 있어 좋습니다. 다만 이번 제품은 황동봉 리베팅이라 별렌치 조립형보다는 어려워서 작업 전 보조 툴 조합을 신중하게 선택해야 합니다. 구독과 좋아요를 부탁드리고 저는 또 다른 EDC 용품을 가지고 찾아뵙겠습니다. 오늘도 시청해주셔서 감사드립니다.